బావా ఏం సంగతి? ఏంటిదే? నీకు గింతనన్న భయం ఉన్నదా బావా? అసలు నువ్వేం చేస్తున్నావు నీకన్నా అర్థమవుతుందా? ఎందుకే ఏమైంది? మీరు ఇట్లా ఉన్నాడా? మాయ అనుడు కాదు బావా, అసలు తావుడేంది తిరుగుడేంది, అసలు నీ కథ ఏంది, అసలు ఏం చెప్తాను? అరే నేనేడు తిరుగుతానే, పోతే మీ ఏతోటే వాడుతుంది, లేకపోతే మీ తమ్ముతోటే వాడుతుంది. నీ ఏమంటారు పోతానా ఏమంటారు అవుతానా? అరే అట్లా కోపానికి వస్తాయండి. మాయతో తాగాలని నేను చెప్పినా, మా తమ్ముడితో తిరగాలని నేను చెప్పినా, తాపోతే ఏమైతుంది? కడుపులో కొట్టుకోపోతుందా? మీ అక్క మీ అయ్యలేని బాగా నీకేంది? బాగా మాట్లాడతాను. రేపు నిన్ను చేసుకునేది నేనా మాయరా బావా? మాయ సోపతి మా తమ్ముడు సోపతి బంద్ చెయ్యి, ఏదైనా మంచి పని చూసుకో, పైసలు సంపాదించాలి ఇప్పుడే. అసలు ఏమేది బాగా? మీ తమ్ముడిని మేము దూరం చేద్దాం అనుకున్నావా? అసలు నన్ను వేసుకుని నీకు ఇష్టం లేదా? దౌడల దగ్గరకు వస్తే ఇలాంటి మాటలు మాట్లాడితే